구독과 좋아요 눌러주세요! 아이스크림 아이스크림 우유 오레오리 바삭바삭 매콤한 맛 초콜릿 저는 소스에 상큼하고 맛있어요 이번엔 뼈뼈뼈! 치즈볼 치즈가 더 좋아해요 치즈볼 치즈가 더 좋아해요 치즈가 더 좋아해요 치즈가 더 넓어서 좋았어요 치즈가 더 맛있어요 치즈는 너무 좋아요 치토스 모짜렐라 초콜릿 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 치즈베리맛 오, 아쉽습니다. 정말 맛있네요. 아쉽어요. 정말 맛있네요. 저는 이 맛은 진짜 맛있네요. 그런 맛은 계속 맛있네요. 이 맛은 진짜 맛있네요. 너무 맛있네요. 너무 맛있네요. 더 맛있네요. 정말 맛있네요. 정말 맛있네요. 아무것도 안 보이네요. 치즈가 더 맛있었어요 김밥이 너무 좋아요 마요네즈 치즈볼 계란 아삭아삭 초콜릿 다음 영상에서 만나요!